Bright flashing by the street lights. Keep waiting till you've arrived. Let it unfold. Give me reason to feel right. 좋습니다. 다시 캠핑장으로 가보죠. Waiting for the morning light. I let him fall. Let him fall. 기분도 너무 좋고. 우와. You need to give me some. 잘 지키고 있었어요. 안녕하세요. 코티입니다. 오늘은 저 혼자 솔캠을 왔어요. 내일 눈 온다 그랬거든요. 많은 양한 눈 구경하러 왔습니다. 짐도 다 옮겼고 난로도 켰고 맥주나 한잔 먹으려고요. 뭐야? 여기가 홍천이 마이너스 30도 정도 나대요. 아까 주유할 때 아저씨가 마이너스 34도도 갔다고. 지금 안에 물 난리 났어요. 맥주 난리. 그냥 하나만 깨졌고 나머진 괜찮아요. 아, 밥 먹으려고 그랬는데 왜 혼자 왔을 때 맨날 이런 일이 생기는 건 빨리 치우겠습니다. 아유, 왜 나 혼자 있을 때 이런 일이 일어나냐고. Has begun. Believing you dream of the one. Keep dancing the whole way. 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 It's easy to let go 길이 다 얼어버렸어요. and feel slow. Just lose control. Just lose control. Bright flashing by the street lights. I'm awake until you arrive. Let it unfold. 제가 실수로 은박공기가 있는 줄 알았는데 있더라고요. 그래서 이게 뭐냐면은 종이컵에다가 은박지를 넣은 거예요. 은박공기가 없으실 때는 이런 식으로 하시면은 종이가 타서 기름이 빨리 유실되는 거를 막으실 수 있어요. 그러면 이 안에 있는 기름이 다 탈 때까지 심지로 만든 휴지가 타겠죠. 만약에 여기 있는 기름이 밑으로 빠져버린다 그러면은 당연히 불은 빨리 꺼지거든요. 좀 많이 부어요. 왜냐면은 겨울이고 장작이 지금 장독제 넣었더니 많이 습기를 먹어서 충분히 기름을 붓습니다. 그 다음에는 심지를 만들어 줄 거예요. 충분히 적셔서 툭툭 적셔서 올라오겠죠. 이제 장작을 그 위에 쌓아 두겠습니다. 저기 보시면 기름이 남아있기 때문에 계속 타는 거예요. 토치를 안 해도 붙었습니다. 정말 잘 붙었죠? 오늘 저녁입니다. 회에다가 소주 한 잔. 난로도 있고 따뜻하네요. 발은 좀 시렵네. 겨울이 회에 더 어울리는 것 같아요. 아이고 떨어졌다. 어딘지 모르겠어요. 고양이가 먹겠죠 뭐. 술이 잘 들어가네요. 따뜻해요. 이렇게 일단 사각형을 만들었어요. 그러면 얘를 놓고 그 위를 올리면 될 것 같아요. 그쵸? 그리고 얘는 아이고야 뜨거. 뭘로 올리냐? 얘는 랩으로 쌓아야지 당연히. 그래야 반사판 역할을 할 테니까. 갓이 되는 거죠. 갓.
온도가 얼마나 따뜻해지는지 한번 볼까요? 씨, 따뜻한데? 이거 온도계 가져와야 되나? 아무튼 따뜻합니다. 일단 뭐 온도계고 뭐고 먹고 봐야겠다. 좋다. 맥주 누가 따라줄 사람도 없고 따라줘야 될 필요도 없고 이겁니다. 이제는 잘 시간이 된 것 같아요. 이제 밥 먹을까요? 미니마우스에서 강연본을 샀는데 혼자 먹는데 꺼내기도 귀찮기도 하고 그래서 그냥 합니다. 맛있구만. 시원하네. 아침부터. 야채를 준비해 왔습니다.
만에 내 거 빼고는 다 넣죠. 오, 향 좋은데? 일단 수육이 되는 동안 치킨을 좀 먹겠습니다. 오늘은 이제 장박팀들도 다 오늘 저녁에 가시고 사장님도 이제 가신대요. 잠깐 자리 비우신대요. 내일이나 모레쯤 오신다 그래서 오늘은 오롯이 저 혼자입니다. 맛있겠다 이거. 하나씩 먹던 금방 먹네. 사장님도 안 계십니다. 이미 다 가셨나봐요. 차가 한 대밖에 없는 거 보니 다 가셨네요. 오. 오. 엄청 부드러운데요? 그냥. 와우. 이제는 수육을 해 먹을 시간입니다. 이제 술만 한잔 하면 됐습니다. 내가 한 거 맞아? 정말? 아니 이게 뭐 요리라고 했구나 아니지. 이건 뭐 일단 술을 안 먹을 수가 없네. 방법이 없어. 이거 너무 진수성찬인데. 진로 is bad. 진로 is bad은 좀 달아요. 먹으면. 근데 이렇다고 해결될 게 아닌가 봐요. 앞접시 엄청 크네. 역시 겨울에는 국물입니다. 못 푸겠네. 눈은 지난번보다 훨씬 많이 온 것 같아요. 눈 장난 아닙니다. 이게 몇 센치인가요 이거? 오, 밤새 아주 장난 아니게 쌓였네요. 눈이 저렇게 쌓였어요. 와. 완전 다 덮였어.
좀 느껴보려고 그랬는데 오늘 정리 빨리 해야겠습니다. 눈길 너무 조심하십시오. 넘어졌습니다. 또 2박 3일 잘 있다 가는데 눈이 오니까 좀 더 있다 가고 싶었는데 돌아가요. 이럴 줄 알았어. 탈 수 있을까요? 가자. 탔다 씨.